హరే కృష్ణ. సో 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమానికి మీ అందరినీ ఇస్కాన్ మంగళూరు వారి తరపున స్వాగతం తెలియజేస్తున్నాము. మీ అందరికీ ఈరోజు మనము 17వ రోజు భగవద్గీత యథాతథంలోని 17వ అధ్యాయమైనటువంటి శ్రద్ధాత్రయ విభాగములు అనేటువంటి అధ్యాయాన్ని ఈరోజు మనం చూడబోతూ ఉన్నాము. సో ఈ అధ్యాయాన్ని ప్రారంభించే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. స్క్రీన్ రాలేదు మాతాజీ. స్క్రీన్ అండి శ్లోకాస్ స్క్రీన్ రాలేదు ప్రభుజీ. హరే కృష్ణ. వచ్చింది. సో 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమంలో ఈరోజు మనము 17వ అధ్యాయమైనటువంటి శ్రద్ధాత్రయ విభాగములు అనేటువంటి అధ్యాయాన్ని అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. సో ఏదైతే మనం చూస్తున్నాం అది ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఈ అధ్యాయంలోని మొదటి శ్లోకము. అర్జున ఉవాచ ఏ శాస్త్ర విధి ముత్సృజ్య యజంతే శ్రద్ధయాన్వితాః తేషాం నిష్ఠాతు కా కృష్ణ సత్వమహో రజస్తమః. అర్జునుడు ఈ విధంగా అంటూ ఉన్నాడు, ఓ కృష్ణ, శాస్త్ర విధులను పాటింపక తమ స్వంత కల్పన ప్రకారము శ్రద్ధ విశ్వాసములతో పూజలు చేసే వారి పరిస్థితి ఏమిటి? వారు సాత్వికుల, రాజసుల లేదా తామసుల అంటూ ఆ అర్జునుడు కృష్ణ భగవానుల వారిని అడగడం జరుగుతుంది. ఎందుకంటే నిన్నటి అధ్యాయం యొక్క చివరి శ్లోకంలో ఆ భగవంతుడు చెప్పడం జరిగింది. సో ప్రతి ఒక్కరు కూడా శాస్త్ర నియమాల ద్వారా
కార్యము అనగానేమో అకార్యము అనగానేమో అవగాహనం చేసుకోవాలి. అట్టి విధి నియమంలో తెలిసి మానవులు కార్యములను చేయాలి. తద్వారా అతడు ఉద్ధరించబడతాడు, అట్టి మానవుడు ఉద్ధరించబడతాడు అంటూ 16వ అధ్యాయంలో చివరి శ్లోకంలో ఆయన చెప్పారు. అది విన్న తర్వాత అర్జునుడు ఇక్కడ అడుగుతూ ఉన్నాడు కృష్ణ భగవానుల వారిని. ఇక్కడ ఏదైనటువంటి ఒక ప్రత్యేక పూజా విధానాన్ని శ్రద్ధను అలాగే శ్రద్ధతో కూడి దానిని చేస్తూ, అంటే ఇక్కడ తన యొక్క స్వంత కల్పన ప్రకారం, అంటే శాస్త్ర ప్రామాణికంగా కాకుండా తన సొంత విధి నియమాల ప్రకారంగా విశ్వాసంతో పూజలు చేసేవారి పరిస్థితి ఏమిటి? అంటే శాస్త్ర నియమాలను పాటించకుండా తన సొంత ఊహల ప్రకారంగా మంచి విశ్వాసంతోనూ పూజలు చేసేటువంటి వారి పరిస్థితి ఏమిటి? మరి వారు ఈ 3 గుణాలలో సాత్విక గుణాలు కలిగినటువంటి వారు అవుతారా, లేదా రాజసికమైనటువంటి గుణాలను కలిగిన వారు అవుతారా, లేదా తమో గుణాన్ని కలిగినటువంటి వారు అవుతారా అంటూ అర్జునుడు అడుగుతూ ఉన్నాడు. ఇక దానికి ఆ భగవంతుడి సమాధానం శ్రీ భగవానువాచ త్రివిధా భవతి శ్రద్ధ దేహినాం స్వభావజా సాత్వికీ రాజసీ చైవ తామసీ చేతి తాం శృణు. ఆ భగవంతుడు సమాధానం చెప్తూ ఉన్నారు అర్జునుడు అడిగినటువంటి దానికి. దేహధారి అయిన జీవుడు పొందినటువంటి ప్రకృతి గుణములను బట్టి శ్రద్ధ సాత్వికము, రాజసము లేదా తామసము అను 3 రకాలుగా ఉండును. వాటిని గురించి ఇప్పుడు వినుము అర్జున అంటూ చెప్తున్నారు. ఎందుకంటే అర్జునుడు అడిగాడు, తన స్వంత కల్పనల ప్రకారంగా చేసేటువంటి వారు ఈ 3 గుణాలలో ఏ గుణాలకు చెందినటువంటి వారు అవుతారు అంటూ చెప్తూ ఇక్కడ ఆయన చెప్తున్నారు, ఈ దేహధారి ఆయన పొందినటువంటి ఈ ప్రకృతి త్రిగుణాల సాంగత్వంలోనికి వచ్చిన తర్వాత ఆ పొందినటువంటి గుణాలను అనుసరించి అతడి యొక్క శ్రద్ధ అనేటువంటిది సాత్వికంగాను ఉండవచ్చు, లేదా రాజసికంగా ఉండవచ్చు, లేదా తామసికంగా ఉండవచ్చు అని చెప్తున్నారు. మరి అటువంటి శ్రద్ధలను గురించి నేను నీకు తెలియజేస్తాను అర్జున, విను అర్జున అంటూ చెప్తూ ఉన్నారు ఇక్కడ. సో మరలా ఆయన చెప్తున్నారు వాటి గురించి. ఆ సాత్వికమైనటువంటి శ్రద్ధ అంటే ఏమిటి, రాజసికమైనటువంటి శ్రద్ధ ఎలా ఉంటుంది, తామసిక శ్రద్ధ. సో ఈ అధ్యాయంలో శ్రద్ధ త్రయ విభాగములు, ఆ 3 రకాలైనటువంటి శ్రద్ధలను గురించి ఆ భగవంతుడు ఈ అధ్యాయంలో తెలియచేస్తూ ఉన్నారు. ఎందుకంటే ఇక్కడ ఈ వారి గుణాల ప్రకారంగానే వారు చేసేటువంటి ఉంటాయి కనుక వారి ఆ శ్రద్ధలు 3 రకాలుగా ఉంటాయి అని చెప్పడం జరిగింది. ఇంకా చెప్తున్నారు, సత్వానురూప సర్వస్య శ్రద్ధా భవతి భారత శ్రద్ధామయోయం పురుషో యో యశ్రద్ధ స ఏవ సహ. ఓ భరత, వివిధ ప్రకృతి స్వభావాలని బట్టి మానవులందరికీ వారి వారి శ్రద్ధ కలుగుతుంది. శ్రద్ధ లేనివాడంటూ ఎవరు ఉండరు. ఎవరికి ఎలాంటి శ్రద్ధ ఉంటుందో అలాంటి వాడే అవుతాడు అంటూ ఆయన చెప్తున్నారు. అంటే ఇక్కడ ఈ మానవులకు ఎటువంటి వాడైనా ఒక ప్రత్యేకమైనటువంటి శ్రద్ధను మాత్రం తప్పక కలిగి ఉంటాడు అని తెలియచేస్తూ ఉన్నారు. కాబట్టి అతడు కలిగి ఉన్నటువంటి శ్రద్ధను అనుసరించి అతడు సాత్వికంగాను, రాజసికంగాను లేదా తామసికంగాను భావించబడుతూ ఉంటాడు. ఈ విధంగా తన యొక్క శ్రద్ధను అనుసరించి మానవుడు ఆ గుణ సంబంధంతో అటువంటి శ్రద్ధలను కలిగి ఉన్నటువంటి వారి యొక్క సాంగత్వంలోనే వారు ఉండడం జరుగుతూ ఉంటుంది అని చెప్తారు. అంటే సాత్విక గుణాలు కలిగినటువంటి వారు అటువంటి వారి యొక్క సాంగత్వంలోనే ఉండడము, అలాగే ఈ రజోగుణ సంబంధంలో ఉండేవారు అటువంటి వారి సాంగత్వంలోనే ఉండడము, తమో గుణాన్ని కలిగినటువంటి వారు అటువంటి, అంటే ఎవరికి ఎలాంటి శ్రద్ధ ఉంటుందో అలాంటి వాడే అవుతాడు, అటువంటి వారి యొక్క సాంగత్వంలోనే వారు ఉంటారు అని చెప్తున్నారు. ఆ విధంగా
ప్రతి జీవుడు కూడా ఏదో ఒక రకమైనటువంటి శ్రద్ధను తప్పక అతడు కలిగి ఉంటాడు అని తెలియచేస్తున్నారు. అదే సాత్వికమైనటువంటి శ్రద్ధ, తామసికమైన శ్రద్ధ, అలాగే తమో గుణ శ్రద్ధ. మరి ఈ గుణాలు అనేటువంటివి వారి యొక్క జన్మల ప్రకారంగా కాకుండా వారి యొక్క పూర్వజన్మ కర్మలు, వారు ఉండేటువంటి వారిలో పెంపొందించుకునేటువంటి ఆ గుణాలను అనుసరించి ఉంటాయి అని చెప్తారు. సో ఇక్కడ ముగ్గురు అన్నదమ్ములుగా ఉన్నటువంటి వారిలో ఆ విభీషణుడేమో సాత్వికమైనటువంటి గుణానికి ఉదాహరణగా ఉంటే, రావణాసురుడు రాజసికమైనటువంటి గుణానికి ఉదాహరణగా ఉంటాడు. అలాగే కుంభకర్ణుడు తామసికమైనటువంటి గుణానికి ఉదాహరణలుగా తీసుకోబడేటువంటి వారు. సో ఇంకా చెప్తున్నారు ఆయన, యజంతే సాత్వికా దేవాన్ యక్ష రక్షాంసి రాజసః ప్రేతాన్ భూతగణాం ఛాన్యే యజంతే తామసా జనాః. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, సత్వగుణంలో ఉండే మనుషులు దేవతలను పూజిస్తారు. యజంతే సాత్వికా దేవాన్ అంటున్నారు. అలాగే యక్ష రక్షసాంసి రాజసాహ, అలాగే ఆ రజోగుణంలో ఉన్నటువంటి వారు, రాజసాహ అంటే రజోగుణంలో ఉన్నటువంటి వారు, ఆ రజోగుణంలో ఉన్నటువంటి వారు యక్ష రాక్షసులను పూజిస్తారు అని చెప్తున్నారు. ఇక మూడో గుణంలో ఉన్నటువంటి తమో గుణంలో ఉండేటువంటి వారు, ఆ తమో గుణంలో ఉన్నటువంటి వారు భూత ప్రేతాలని పూజిస్తారు అని, ఆ మూడు గుణాలలో ఉండేటువంటి వారు వారి యొక్క ఆ శ్రద్ధ ఏ విధంగా ఉంటుంది, సాత్వికమైనటువంటి శ్రద్ధ ఏ విధంగా ఉంటుంది, ఎటువంటి భావాలను వారు కలిగి ఉంటారు, ఎటువంటి పూజలను వారు చేస్తూ ఉంటుంటారు అనేటువంటిది తెలియచేయడం జరిగింది. సో సాత్వికమైనటువంటి గుణంలో ఉన్నటువంటి వారు ఆ దేవతలను ఆరాధిస్తూ ఉంటారు అని, ఇక రజోగుణంలో ఉండేటువంటి వారు యక్ష రాక్షసుల వంటి లేదా మానవులను ఆరాధిస్తూ ఉంటుంటారు అని, ఇక ఆ తమో గుణంలో ఉండేటువంటి వారు భూత ప్రేతాలను ఆరాధిస్తూ ఉంటుంటారు అని చెప్తారు. ఈ విధంగా ఆ సాత్వికమైనటువంటి గుణాలు కలిగినటువంటి వారు వివిధ దేవతలను ఆరాధన చేస్తూ ఉంటారు. రజోగుణంలో ఉండేటువంటి వారు యక్ష రాక్షసులను ఆరాధిస్తూ ఉంటుంటారు. తమో గుణంలో ఉండేటువంటి వారు భూత ప్రేతాలని ఆరాధిస్తూ ఉన్నారు అని చెప్తున్నారు. ఇంకా ఇక్కడ తెలియచేస్తున్నారు, అశాస్త్ర విహితం ఘోరం తప్యంతే ఏ తపో జనాః దంభాహంకార సంయుక్తాః కామరాగ బలాన్వితాః. ఇంకా కర్షయంత శరీరస్థం భూతగ్రామమచేతసః మాం చైవాంత శరీరస్థం తాన్ విద్యాసుర నిశ్చయాన్. సో శాస్త్ర విరుద్ధమైన అత్యంత కఠినమైన తపస్సులను దంభం అంటే కపటత్వంతో మరియు అహంకారంచే ప్రేరితులై చేస్తారు. కామము మరియు మమకారం చేత ప్రేరితులై వారు తమ శరీర అవయవాలనే కాక వారి శరీరంలోనే పరమాత్మను కూడా క్షోభ పెడతారు. ఇటువంటి బుద్ధిహీనులు అసురులుగా తెలియబడతారు అంటూ, ఇక ఈ ఆసురీ స్వభావాలను కలిగి ఉన్నటువంటి వారి గురించి మరికొన్ని లక్షణాలను ఇక్కడ మరి ఈ అధ్యాయంలో కూడా ఆ ఆసురీ స్వభావాలు, వారు చేసేటువంటి పనులు, వారు విషయాలను గురించి ఇక్కడ తెలియచేస్తూ ఉన్నారు. ఎందుకంటే ఆ శాస్త్రములందు తెలియచేయబడినటువంటి తపస్సులు, నిష్టలను వారు ఆచరించకుండా శాస్త్రానికి విరుద్ధంగాను అత్యంత కఠినమైనటువంటి వారి ఇష్టానుసారంగా తపస్సులు చేయడము, అది ఎందుకంటే తమ యొక్క కపటత్వం కోసం, తమ దంభం కోసం మరియు అహంకారం చేత ప్రేరితులై వారు కోరికలు మమకారాల చేత ప్రేరితులై తమ యొక్క శరీర అవయవాలనే కాకుండా ఆ శరీరంలో ఉండేటువంటి ఆ పరమాత్మను కూడా క్షోభ పెడుతూ ఆ బుద్ధిహీనులు ఎవరైతే ఈ ఆ శాస్త్రానికి విరుద్ధమైనటువంటి పనులలో నిమగ్నం అవుతూ ఉంటుంటారో అటువంటి బుద్ధిహీనులు
అసురులుగా తెలియబడతారు అర్జున అంటూ తెలియచేస్తూ ఉన్నారు ఇక్కడ. ఎందుకంటే యక్ష రాక్షసులుగా ఉండేటువంటి వారు చేసేటువంటి తపస్సులు ఘోరమైనవిగా ఉంటుంటాయి. తన శరీర అవయవాలను కూడా దహింపవేసుకుని చేసేటువంటి విధంగా వారు మరి ఆ తపస్సులు చేస్తూ ఉంటుంటారు. మరి ఎందుకు చేస్తారు అంటే సమాజ శ్రేయస్సు కోసం మాత్రం ఏమాత్రం కాదు. తన యొక్క దంభం కోసం, అహంకారం చేత ప్రేరితులై వారు ఆ జనన మరణాలకు అతీతంగా కావాలి అనేటువంటిది, లేదా రాజ్యకాంక్షతో మాత్రమే వారు తపస్సులు చేస్తూ ఉంటుంటారు అని చెప్తుంటారు. ఇక ఈ మనిషి ఇష్టపడేటువంటి ఆహారం కూడా ఆ గుణాలను అనుసరించే ఉంటుంది అనేటువంటి విషయాన్ని ఈ శ్లోకంలో తెలియచేస్తూ ఉన్నారు. ఆహారస్త్వపి సర్వస్య త్రివిధో భవతి ప్రియః యజ్ఞ తపస్తథా దానం తేషాం భేదమిమం శృణు. ఇంకా చెప్తున్నారు ఆయన, మనిషి ఇష్టపడే ఆహారం కూడా ప్రకృతి 3 గుణాలను అనుసరించి 3 విధాలుగా ఉంటుంది. అలాగే యజ్ఞము, తపస్సు, దానము కూడా ఇది సత్యమే అంటున్నారు. అంటే ఇక్కడ మనిషి ఇష్టపడేటువంటి ఆహారం కూడా 3 గుణాలను అనుసరించి ఉంటుంది అంటారు. అంటే సాత్వికమైనటువంటి ఆహారము, రాజసికమైనటువంటి ఆహారము, తామసికమైనటువంటి ఆహారం. అలాగే ఆ జీవుడు ఆచరించేటువంటి యజ్ఞాలు కూడా సాత్వికమైనటువంటి యజ్ఞము, రజసికమైనటువంటి యజ్ఞము, తమోసిక. అలాగే తపస్సు కూడా 3 రకాలుగాను, ఇచ్చేటువంటి దానం కూడా 3 రకాలుగా ఉంటుంది అని తెలియచేస్తున్నారు. అయితే మరి ఆ సత్వ, రజో, తమో గుణాల సంబంధంలో ఉండేటువంటి ఆహారము, తపస్సు, దానము, యజ్ఞములు ఎలా ఉంటాయి, రజోగుణంలో సంబంధించినవి ఎలా ఉంటాయి, తమో గుణంలో ఎలా ఉంటాయి అనేటువంటి వాటి మధ్య తేడాలను కూడా నేను ఇప్పుడు నీకు చెప్తాను, విను అర్జున అంటూ చెప్తూ ఉన్నారు. ఆయు సత్వ బలారోగ్య సుఖ ప్రీతి వివర్ధనాః రస్యా స్నిగ్ధా స్థిరా హృద్యా ఆహార సాత్విక ప్రియాః. ఇంకా ఆయన చెప్తూ ఉన్నారు ఇక్కడ, సత్వగుణంలో ఉన్న వారికి ఇష్టమైనటువంటి ఆహారాలు ఆయువును పెంచుతాయి, బుద్ధి బలం, ఆరోగ్యము, ఆనందము మరియు సంతృప్తిని ఇస్తాయి. ఇవి రసవంతము, పుష్టికరము, తర్వాత ఆరోగ్యకరమైనవి మరియు హృదయానికి ఆహ్లాదకరంగా ఉంటాయి అని చెప్తూ ఉన్నారు. సాధారణంగా సాత్వికం గుణంలో ఉండే వారికి ఇష్టమయ్యేటువంటి ఆహారాలు ఈ విధంగా శాకాహారానికి సంబంధించినటువంటి ఆహార పదార్థాలు, పాల ఉత్పత్తులు కానీ, ఇవి సత్వగుణంలో ఉండే వారికి ఇష్టమైనటువంటి ఆహారాలు అని చెప్తారు. మరి ఇటువంటి ఆహారాలను తీసుకోవడం ద్వారా ఆయువు పెరుగుతుంది అని, అలాగే బుద్ధి బలం సక్రమంగా పనిచేస్తుంది అని, ఇవి ఆరోగ్యానికి మంచివిగా ఉండేవి అని, అలాగే ఆరోగ్యంగా ఉండడం, బుద్ధి బలం పెరగడం వల్ల ఆనందము మరియు తృప్తిగా జీవించవచ్చు అని, ఈ పదార్థాలు ఏవైతే ఉంటాయో అవి రసవంతరమైనవి, పుష్టికరంగా ఉండేటువంటివి, ఆరోగ్యానికి అలాగే హృదయానికి ఆహ్లాదాన్ని కలిగించేటువంటివి, ఎటువంటి ఇబ్బందులు కలగకుండా డైజెషన్ అది ఎటువంటి ఇబ్బందులు ఉండవు కనుక అవి హృదయానికి ఆహ్లాదకరంగా ఉండేటువంటి ఆహారాలు అని చెప్తుంటారు. అలాగే ఈ సాత్వికమైనటువంటి ఆహారాలను ఆ భగవంతునికి నైవేద్యంగా సమర్పించి దానిని ప్రసాదంగా తీసుకోవడం జరుగుతూ ఉంటుంటుంది. సో అవి ఆ జీవుడు, సో ఎందుకంటే అంతకుముందు అధ్యాయాలలో కూడా చెప్పడం జరిగింది, మనం ఏది తయారు చేసుకున్నా అది భగవంతునికి ఆఫర్ చేసి తీసుకోవాలి. తద్వారా ఏవైనా బంధనాలు ఉన్నట్లయితే ఆ బంధనాలన్నీ కూడా భగవంతుడు తొలగించడం జరుగుతూ ఉంటుంది. సో కనుకనే ఆ భగవంతునికి సమర్పించినటువంటి ఆహార పదార్థాలనే తీసుకోవాలి అని చెప్తుంటారు. సో అవి సాత్వికమైనటువంటి గుణంలో ఉండే వారికి ఇష్టమైనటువంటిది. సో ఇంకా ఆయన చెప్తూ ఉన్నారు ఇక్కడ, కటు ఆమ్ల లవణాత్యుష్ణ తీక్షణ రూక్ష విదాహినః ఆహార రాజస శ్రేష్ట దుఃఖ శోకామయ ప్రదాః. సో ఇంకా చెప్తున్నారన్న, కటు అంటే చేదైనటువంటి,
ఆమ్ల లవణత్యుష్ణ అంటే ఇక్కడ చాలా చేదుగా ఉండేవి, చాలా పుల్లగా ఉండేవి, ఉప్పుగాను వేడిగాను పదునైనవి, పొడి మరియు దహనం చేసేటువంటి ఆహారాలు ఏవైతే ఉన్నాయో అవి ఆ రాజస గుణము ఉన్న వారికి ప్రియమైనవి అర్జున అంటూ తెలియచేస్తున్నారు. మరి ఆ రాజస గుణములు ఉన్న వారికి ప్రియమైనటువంటి ఈ ఆహార పదార్థాలు బాధ, దుఃఖము మరియు రోగాన్ని కలగజేస్తాయి అని చెప్తున్నారు. ఎందుకంటే బాగా చేదుగా ఉండేవి, లేదా బాగా పుల్లగా ఉండేవి, బాగా ఉప్పులు కలిపినటువంటివి, లేదా వేడి వేడిగా ఉండేవి, కారం కారంగా ఉండేవి, ఈ పొడిగా ఉండేటువంటి, అలాగే స్పైసీ ఫుడ్స్ ఏవైతే ఉన్నాయో ఇవి ఎక్కువగా అటువంటి ఆహారాలు ఆ రజోగుణంలో ఉండే వారికి ప్రియమైనవి అని చెప్తున్నారు. మరి ఆ రజోగుణంలో ఉన్న వారికి ప్రియమైనటువంటి ఆహారాలు బాధ, దుఃఖాన్ని కలగజేస్తాయి. ఎందుకంటే ఉండేటువంటి ఘాటు వాటి వల్ల స్టమక్ అప్సెట్ అవ్వడం, లేదా అల్సర్స్ రావడము, అన్నీ ఇక వివిధ రకాలైనటువంటి బాధలను అవి కలగజేస్తాయి. తద్వారా రోగాన్ని కలగజేస్తాయి అర్జున అంటూ చెప్తున్నారు ఆ రజోగుణంలో ఉండే వారికి ఇష్టమైనటువంటి ఆహారాలు. సో ఇంకా ఆ రజోగుణంలో ఉండేటువంటి వారికి ఇష్టమైనటువంటివి ఈ విధమైనటువంటి ఆహారాలను తీసుకోవడం ద్వారా ఆరోగ్యానికి హానికరంగా ఉండేటువంటివి అని చెప్తున్నారు. ఇక మరి తమో గుణంలో ఉండే వారికి ఎటువంటి ఆహారాలు ఇష్టంగా ఉంటాయి అనేటువంటి దాన్ని ఈ శ్లోకంలో తెలియచేస్తూ ఉన్నారు. యాతయామం గత రసం పూతి పర్యుషితం చయత్ ఉచ్చిష్టమపి చామేధ్యం భోజనం తామస ప్రియం. సో తినడానికి 3 గంటల ముందు తయారు చేసినటువంటి ఆహారము రుచి లేనివి, కుళ్ళినవి, వాసన పట్టినవి మరియు ఇతరులు తినగా మిగిలిన అంటరాని వస్తువులతో కూడిన ఆహారము తామస గుణము ఉన్న వారికి ప్రియమైనది అర్జున అంటూ చెప్తున్నారు. సో కాబట్టి ఆ నిల్వ ఉంచేటువంటి ఫుడ్స్ ఏవైతే ఉన్నాయో అవి తమో గుణంలో ఉండేటువంటి వారు. ఎందుకంటే నిల్వ ఉంచడం వల్ల వాటి యొక్క ఆహారం రుచి లేకుండా పోతుంది, కొంత కుళ్ళిపోయేటువంటి అవకాశం ఉంటుంది. नाम निष्ठा सच्चर प्रभु जी। माताजी हरे कृष्ण। हैंड रेज से सर। हरे कृष्ण प्रभु जी। हैंड रेज से सर प्रभु जी। इच्छा माताजी इवन अయ్యో हरे कृष्णा हरे कृष्णा प्रभु जी। हरे कृष्ण धन्यवाद प्रणाम प्रभु। हरे कृष्णा हरे कृष्णा। I will just take 5 minutes प्रभु जी। या प्रभु। हरे कृष्णा हरे कृष्णा। हरे कृष्णा This is Telugu। प्रभु या yes। సో మన ఇస్కాన్ మంగళూరు ఆలయ అధ్యక్షులైనటువంటి నామనిష్టదాస ప్రభు మన క్లాస్ కి విజిట్ చేశారు. అందరూ ప్రభుకి హరే కృష్ణ చెప్తారు. హరే కృష్ణ ప్రభుకి. So this is a beautiful Radha Krishna temple. I came to invite all of you. Please come. We have beautiful programs here, and what is coming is Krishna Janmashtami. It's a huge festival for 3 days, 18th, 19th, and 20th. We have made all arrangements. In the evening, we'll have the Janmashtami festival, and in the morning time, we have various programs, and we will also find time to give you darshan of various holy places like Udupi in this area. So nice trip we having. Some people are choosing this 3-day trip, and 17th coming, 21st going 4-day trip, and some people are choosing just for 2 days. So live to you, you decide. And so there are all these links are coming to you. Please make a final decision. You can help us do the function in a grand way. More than 10,000 people will be fed every day. It's a huge festival. So there are various sevas, for small Anadana seva to color sevas. You can participate. And we have competition for small children. You can participate there. Online, your children can participate in the festival. And we have a beautiful piece of land where we are building a temple now
for all of you. Big construction is going on. So if you like, you can help us. So the construction, this is the temple, how it will look after it is finished. We're trying to finish within 1 year. So this is a huge place, 1.5 acre place, 75,000 square feet temple is being made. And we have 7 lakh people with us who have done the course. So we're not worried. But at the same time, if you'd like to participate, do small sevas. We have various sevas for you. Anything you can do. Okay? Thank you so much. Hare Krishna, and foreign devotees who are abroad, please contact me personally, because for you, you cannot directly donate like this. Either FCRA route is there. Hare Krishna. Anybody has any question? Everybody is happy? They understand English? Yeah, Prabhu. More, little. Yeah. Kuncha, little. Yeah. No Krishna. questions. 1, 2, 3. So Mohan Rao Prabhu, thank you so much for a wonderful class. You are doing so much service. Okay, and all the hosts, Anasuya, Apinedi, Golish, Kumari. Thank you so much for your wonderful service. Yes, Amru Tavali, any question? Hare Krishna Prabhuji. Prabhuji. Yes. Hare Krishna Prabhuji, we are very, very happy to meet you and very, very thankful to you for this program. Thank you, Prabhuji. Thank you. So nice. Please take benefit. And my request is you should chant 1 mala, everybody, of Hare Krishna mantra. I am doing 16 mala, Prabhuji. Hey, Prabhuji, you directly recommend her for Bhakti Shastri. Okay? Yeah. See that the all the people who are chanting 16 round, you take their names and some contact detail. Please don't leave them. And send to Kamalesh Prabhu. He has to start Bhakti Shastri also. Okay, that is one part. He agreed last time. I had a long call with him. He was saying, I'm not qualified. I said, please do it as service to Guru. And you have other people like Mohan Rao, all they can help you. Hai na? Okay? He's your best teacher you have, isn't it? Very nice person. Hai na? And make a team and do wonderful work. Okay, now also see the level 2 who is going to take in Telugu. Please contact Shivas Prabhu or Kamlesh Prabhu. That person should come tomorrow and introduce them to everybody. So tomorrow they will express gratitude. Thanks so much, Hannah. Thank you for the class. And you can also introduce the person who is going to take level 2. Either you are taking whoever. See, it is finalized. Okay? And it is clear to them. And if you are having Sadachar course also, the teacher also comes and introduces. So they are very clear and they can feel the teacher. Oh, yes, I will go. And teacher can welcome them for the level 2 course. That will be nice. We are doing in all languages like that. Yep. Yes. Hare Krishna, everybody. Thank you so much. Hare Krishna. Hare Krishna Prabhuji, ధన్యవాదాలు. Hare Krishna. Dhanyavadalu. హరే కృష్ణ ప్రభు షెడ్యూల్ మనకి రేపు ఉంది యాక్చువల్ గా. ఓకే, అవును ప్రభుజీ, వచ్చేసారు ఇవాళ. ఇవాళ 4 PM క్లాస్ కి రాలేదు ప్రభుజీ. మాతాజీ అందుకే ఇటు వచ్చేసారు. రేపు అటు వెళ్తారు. ఓకే మాతాజీ. హరే కృష్ణ. సో ఇక్కడే కదా మాతాజీ ఉన్నది? హరే కృష్ణ. అవును ప్రభుజీ. ఓకే. సో హరే కృష్ణ. సో తినడానికి 3 గంటల ముందు తయారు చేసినటువంటి ఆహారము రుచి లేనిది, కుళ్ళినటువంటిది, వాసన పట్టినటువంటివి, ఇతరులు తినగా మిగిలినటువంటి వస్తువులతో కూడినటువంటి ఆహారము ఏదైతే ఉందో అది తామస గుణంలో ఉండేటువంటి వారికి ప్రియమైనటువంటి ఆహారంగా చెప్తూ ఉంటుంటారు. ఎందుకంటే సో ఇక్కడ మనకి ఈ ఆయుష్ను వృద్ధి చేయడము, మనసును పవిత్రీకరణం చేయడము, దేహానికి శక్తిని కలిగించేటువంటి
ఆహారం యొక్క ప్రధానమైనటువంటి ప్రయోజనము. మరి అటువంటి ఆహారాలను నిల్వ ఉంచినటువంటివి, ఎక్కువ కాలము ఉండేటువంటి వాటిని తీసుకోవడం ద్వారా మనకి అవి ఆరోగ్యానికి హానికరంగా ఉండేటువంటివి అని చెప్తారు. ఇటువంటివి ఎక్కువగా ఆ తమో గుణంలో ఉండేవారు ఇష్టపడేవి అని చెప్తారు. అలాగే సాధారణంగా యు ఆర్ వాట్ యు ఈట్ అని చెప్తూ ఉంటుంటారు. అంటే మనము ఏదైతే తింటూ ఉన్నామో దాని ప్రభావాలే మనలో కనిపిస్తూ ఉంటుంటాయి అని చెప్తారు. కాబట్టి మనం తినేటువంటి ఆహారాల ప్రకారంగానే మనలో ఉండేటువంటి లక్షణాలు కూడా వృద్ధి చెందుతూ ఉంటుంటాయి. సో కనుక ఆ సాత్వికమైనటువంటి ఆహారాలను తీసుకోవడం ద్వారా సాత్వికమైనటువంటి లక్షణాలు, అలాగే రజోగుణ సంబంధమైనటువంటి ఆహారాల వల్ల రజోగుణాలు వృద్ధి చెందడము, ఆ తామస గుణ పదార్థాలు తీసుకున్నప్పుడు ఈ విధమైనటువంటి గుణాలు వృద్ధి చెందుతాయని చెప్తారు. సో కనుక మనం తీసుకునేటువంటి ఆహారం కూడా 3 రకాలుగా ఉంటుంది. సాత్వికమైనటువంటి ఆహారము, అలాగే రాజసికమైనటువంటిది, తామసికమైనటువంటి ఆహార పదార్థాలు. సో అవి ఆ విధంగా ఇవ్వడం జరిగింది. వాటిలో సత్వగుణంలో ఉండేటువంటి, అంటే సాత్వికులకు ఇష్టమైనటువంటి ఆహారాలు ఆయుష్ని పెంచేవిగా చెప్తూ ఉంటుంటారు. సో ఆరోగ్యానికి దోహదపడేటువంటివి, ఆయువును వృద్ధి చెందించేటువంటివి ఆ సత్వగుణంలో ఉండే వారికి ఇష్టమైనది. ముఖ్యంగా ఆ పాలు, బియ్యము, గోధుమలు, పండ్లు, చక్కెర వంటి కూరగాయలతో చేసినటువంటి ఆహార పదార్థాలు, ఎక్కువగా ఘాటు లేకుండా సాధారణంగా ఉండేటువంటి ఆహారాలు సాత్వికంలో అయిన వారికి ఇష్టమైనవి అని చెప్తున్నారు. అలాగే ఇక వారు చేసేటువంటి ఈ ఏదైతే యజ్ఞాలు కూడా సాత్వికంగాను, రాజసికంగాను, తామసికమైనటువంటివి గాను ఉంటాయని చెప్పారు. కాబట్టి 3 రకాలైనటువంటివి ఇక్కడ చెప్తున్నారు. మరి ఇక్కడ ఆ యజ్ఞాల గురించి కూడా దీనిలో మనకి తెలియచేయడం జరుగుతుంది. అపలాకాంక్షి బిర్యజ్ఞో విధి దృష్టో యజ్యతే యష్టవ్యమేవేతి మనః సమాదాయ సాత్వికః. ఇంక చెప్తున్నారు ఆయన, శాస్త్ర గ్రంథం యొక్క ఆదేశాల ప్రకారము విధిగా ప్రతిఫలం కోరని వారు మనసులో దృఢ సంకల్పంతో చేసేటువంటి యజ్ఞము సాత్విక గుణంతో చేయబడినట్టు అంటూ ఆ సాత్వికమైనటువంటి యజ్ఞం అంటే ఏమిటో చెప్తున్నారు ఇక్కడ. అంటే శాస్త్ర గ్రంథాల యొక్క ఆదేశాల ప్రకారంగాను, అంటే శాస్త్రాలలో సూచించబడినటువంటి నియమాలను పాటిస్తూ విధిగా ఎటువంటి ప్రతిఫలాలను కోరుకోకుండా మనసులో ఒక దృఢ సంకల్పంతో చేసేటువంటి యజ్ఞము ఏదైతే ఉందో అది సాత్వికమైనటువంటి యజ్ఞము అని చెప్తున్నారు. ఎందుకంటే ఏదైనా ఒక ప్రయోజనము మనసులో ఉంచుకొని ఆ యజ్ఞాలు నిర్వహించడం అనేటువంటిది సర్వసాధారణంగా ఉంటుంది కనుక ఇక్కడ చెప్తున్నారు. సో ఎటువంటి ఫలాలను కోరుకోకుండా మనసులో దృఢ సంకల్పంతో చేసేటువంటి యజ్ఞము ఏదైతే ఉందో సాత్వికమైనటువంటి యజ్ఞము అని చెప్తూ ఉన్నారు. సో ఇక మరి అటువంటి సాత్వికమైనటువంటి యజ్ఞము ఈ కలియుగంలో మనకి ఇవ్వబడినటువంటి యజ్ఞము సంకీర్తనం, నామ సంకీర్తనం. అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క నామాలను జపిస్తూ చేసేటువంటిది. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, అభిసందాయతు ఫలం దంబార్ధమపి చైవయత్ ఇజ్యతే భరత శ్రేష్ఠ తం యజ్ఞం విద్ధి రాజసం. సో ఇంకా ఆయన చెప్తున్నారు, ఓ భరత శ్రేష్ఠ, ప్రతిఫలాపేక్షతో అహంకారంతో చేయబడేటువంటి యజ్ఞము రజోగుణం యొక్క స్వభావము అని నీవు తెలుసుకో అర్జున అంటూ చెప్తూ ఉన్నారు ఇక్కడ. అంటే కొన్నిసార్లు యజ్ఞాలను మరియు ఆచరించేటువంటి కర్మలు ఆ ఉన్నత లోకాల యొక్క ప్రాప్తి కొరకు లేదా జగమునందు ఏదైనా భౌతిక లాభాలను కోరుకుంటూ చేసేటువంటి యజ్ఞాలు ఏవైతే ఉంటాయో, ప్రతిఫలాపేక్షతో అహంకారంతో చేసేటువంటి యజ్ఞాలు ఏవైతే ఉన్నాయో వాటిని ఆ రజోగుణ ప్రధానమైనవిగా చెప్తూ ఉన్నారు. సో ఇంకా 3వ రకమైనటువంటి యజ్ఞం చెప్తూ ఉన్నారు,
విధిహీనమసృష్టాన్నం మంత్రహీనమదక్షిణం శ్రద్ధా విరహితం యజ్ఞం తామసం పరిషక్ష్యతే. శాస్త్ర నిర్దేశాల పట్ల గౌరవం లేకుండా, ప్రసాద వితరణం లేకుండా, వేదమంత్ర ఉచ్చరణ లేకుండా, దక్షిణ లేకుండా అశ్రద్ధతో ఆచరించేటువంటి యజ్ఞాన్ని తామస యజ్ఞము అని చెప్తారు అర్జున అంటూ తెలియచేస్తున్నారు ఇక్కడ. అంటే ఇక్కడ ఈ తామసగుణ ప్రధానమైనటువంటి ఆ శ్రద్ధ వాస్తవనకు శ్రద్ధ రాహిత్యమే అవుతుంది అని చెప్తూ ఉంటుంటారు. మరి ఇక అటువంటి వాళ్ళు అంటే ఆ శాస్త్ర నిర్దేశాల పట్ల ఎటువంటి గౌరవం లేకుండా మరి యజ్ఞం చేసే దగ్గర ప్రసాద వితరణం చేయాలి అని చెప్తారు. భగవంతునికి సమర్పించిన నైవేద్యంగా సమర్పించినటువంటి ఆ ప్రసాదాన్ని నలుగురికి పంచాలి అని చెప్తుంటారు. అలాగే వేదమంత్ర ఉచ్చరణ జరపాలి అని చెప్తారు. ఆ ఉచ్చరణ కూడా ఉండదు. అలాగే అక్కడికి వచ్చినటువంటి ఆ పురోహితులకు, బ్రాహ్మణులకు, మునులకు వంటి వారికి దక్షిణలు ఇవ్వాలి అని చెప్తారు. అది కూడా లేకుండా చేసేటువంటి అంటే శాస్త్ర నిర్దేశాల పట్ల గౌరవం లేకుండా, ప్రసాద వితరణం లేకుండా, వేదమంత్ర ఉచ్చరణ లేకుండా, దక్షిణలు లేకుండా అశ్రద్ధతో చేసేటువంటి యజ్ఞము ఏదైతే ఉందో అది తామసిక యజ్ఞము అని చెప్పబడుతుంది అర్జున అంటూ చెప్తున్నారు. సో ఇంకా ఆయన చెప్తున్నారు, దేవ ద్విజ గురు ప్రాజ్ఞ పూజనం చౌచమార్జవం బ్రహ్మచర్యమహింసా చ శరీరం తప ఉచ్యతే. సో ఇంకా ఆయన ఇక్కడ చెప్తున్నారు, దేవతలను అంటే ఆ దేవదేవుడు వంటి వారిని, దేవతలను, బ్రాహ్మణులను, అలాగే ఆధ్యాత్మిక గురువులను, తల్లిదండ్రుల వంటి పూజనీయులైనటువంటి పెద్దలను అలాగే పూజించడము, పవిత్రంగా ఉండడము, శుచిత్వము, సరళత్వము, బ్రహ్మచర్యము, అహింస అనేవి ఈ శరీరంతో చేసేటువంటి తపస్సులు అని చెప్తున్నారు. శారీరకమైనటువంటి తపస్సు అని చెప్పబడుతుంది అని చెప్తున్నారు. అంటే ఇక్కడ ఆ భగవంతుడు వివిధ తపస్సులు తర్వాత ఆ నిష్టలను గురించి చెప్తున్నారు. అందులో దేహ సంబంధమైనటువంటి తపోనిష్టలను గురించి వివరిస్తూ ఉన్నారు. శుచిత్వము, సరళత్వము, బ్రహ్మచర్యము, అహింస అనేవి ఈ శరీరంతో చేసేటువంటి తపస్సులుగా చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, సత్కారమాన పూజార్థం తపోదంభేన చైవయత్ క్రియతే తదిహ ప్రోక్తం రాజసం చలమధ్రువం. ఇతరుల నుండి గౌరవము, సన్మానము మరియు పూజ పొందడము కోసం గర్వంతో చేసేటువంటి తపస్సు రజోగుణానికి సంబంధించింది అంటారు అర్జున అని చెప్తున్నారు. ఇది అస్థిరమైనది మరియు అశాశ్వతమైనది అంటూ చెప్తూ ఉన్నారు. సో ఏవైతే తపస్సులు ఇతరుల నుండి గౌరవం పొందాలి అని, లేదా ఇతరులు మనల్ని సన్మానించాలి అని, లేదా ఇతరులు మనల్ని పూజించాలి అనేటువంటి ఒక గర్వంతో చేసేటువంటి తపస్సు ఏదైతే ఉందో అది రజోగుణ సంబంధమైనటువంటి తపస్సు. అంటే జనులను ఆకర్షించుకోవడానికి ఇతరుల నుండి గౌరవము, సన్మానము, పూజలు అందుకోవాలి అనేటువంటి తన యొక్క అనూహ్యులు, తన అనుసరులు తనని పూజించేటట్లు చేసుకోవాలి అనేటువంటి ఒక గర్వంతో చేసేటువంటి తపస్సులు ఏవైతే ఉన్నాయో అవి ఇక్కడ ఆయన చెప్తూ ఉన్నారు. సో రజోగుణ సంబంధమైనటువంటి తపస్సులు అని, ఇవి అస్థిరమైనవి మరియు అశాశ్వతమైనవి. అంటే ఇవి కొంతకాలం మాత్రమే ఉండేటువంటివి. అటువంటివి ఆ సన్మానము, గౌరవాల కోసం చేసేటువంటివి కొంతకాలం మాత్రమే ఉంటాయి. అవి ఎప్పటికీ కూడా శాశ్వతంగా ఉండవు. సో అందుకే చెప్తున్నారు ఇవి అస్థిరము మరియు అశాశ్వతమైనవి అర్జున అంటూ చెప్తున్నారు. మూఢగ్రాహేణాత్మనో యత్పీడయా క్రియతే తపః పరస్యాత్సోదనార్థం వా తత్తామ సముదాహృతం. తన్ను తాను హింసించుకుంటూ ఇతరులను నాశనం చేయడం లేదా గాయపరచడం వంటి మూర్ఖత్వంతో చేయు తపస్సు తమోగుణానికి సంబంధించినది అని చెప్తారు అర్జున అంటూ చెప్తున్నారు. ఎందుకంటే ఇక్కడ ఈ తపస్సులు చేసేటువంటి వారు కొంతమంది వారు తమను తామును హింసించుకుంటూ
అలాగే ఆ చేసేటువంటి మరి తపస్సుల్లో సమాజ హితానికి లేదా లోక కళ్యాణం కోసం చేస్తారంటే ఉండదు. ఇతరుల యొక్క నాశనాన్ని కోరుతూ చేస్తూ ఉంటుంటారు. అలాగే ఇతరులను ఇబ్బంది పెడుతూ మూర్ఖత్వంతో చేసేటువంటి ఆ తపస్సులు ఏవైతే ఉన్నాయో వాటిని తమోగుణ సంబంధితమైనటువంటి తపస్సులు అని చెప్తున్నారు. ఇక్కడ హిరణ్యకశిపుడు ఎంతో ఘోరమైనటువంటి తపస్సు, 1000 సంవత్సరాల పాటు తపస్సు చేస్తాడు. తన శరీరం అంతా కుళ్ళి కృషించిపోతున్నా తపస్సు చేస్తూనే ఉంటుంటాడు బ్రహ్మదేవుడి కోసం. చివరికి ఆ బ్రహ్మ ప్రత్యక్షమయ్యి ఏం కావాలి అని అడిగితే నాకు మరణం లేకుండా ఉండేటువంటి వరం ఇవ్వమని అడుగుతాడు. అప్పుడు బ్రహ్మ అంటాడు, నేనే శాశ్వతం కాదు, అది ఎట్లా నీకు సాధ్యం అవుతుంది? ఎందుకంటే బ్రహ్మ కూడా తన కాలం ప్రకారంగా 100 సంవత్సరాల తర్వాత మరణించేటువంటి వాడు. మరి అది అసాధ్యమైనటువంటిది, ఇంకేదైనా కోరుకో అంటే అప్పుడు ఆ రాక్షసుడు చాలా తెలివిగా చేస్తున్నాను అని, నేను మానవుల చేత గాని, జంతువుల చేత గాని, ఆయుధాల చేత గాని, ఇంట్లో గాని, బయట గాని, వెలుతురులో గాని, చీకట్లో గాని సంహరించబడవద్దు అని, అంటే ఎటువంటిగా ఇక ఎప్పటికీ శాశ్వతంగా ఉండవచ్చు అనేటువంటి ఒక భావనతో వరాన్ని కోరుకుంటాడు. బ్రహ్మ కూడా ఇక తదాస్తు అంటాడు. సో పొందినటువంటి ఆ గర్వంతో తన అక్కడ ఉండేటువంటి ఇతర రాజ్యాలన్నింటినీ పైన దండయాత్ర చేయడము, అన్నిటినీ జయించడం, చివరికి ఆ ఇంద్రుడు వంటి వాటిపైన దేవతల లోకాలపైన కూడా దండయాత్రలు చేయడము, ఆ అసురులందరూ కలిసి దేవతలను కూడా ఇబ్బందులు గురి చేయడం జరుగుతూ ఉంటుంటుంది. ఇక అదే కాకుండా ఆ గర్వంతో తన కుమారుడు ఆ దేవుణ్ణి నారాయణ్ణి నిరంతరము శృతించేటువంటి తన యొక్క కుమారుడైనటువంటి ప్రహ్లాదుని కూడా ఇబ్బంది గురి చేయడము, కాలకూట ఈశాన్ని ఇవ్వడము, పాములతో అంటే కర్పించడము, ఏనుగులతో తొక్కించడము, సముద్రంలో పడవేయడము, అగ్నిలో చేయడం వంటివి చేస్తూ ఉంటాడు. చివరికి ఆ వరం, బ్రహ్మ ఇచ్చినటువంటి వరాన్ని ఎలాగూ కాపాడుతుంటాడు. ఎందుకంటే తన భక్తుల కోసం ఇచ్చిన మాటను నిలబెట్టడానికి ఆ భగవంతుడు చేస్తాడు కదా. సో ఇక అటు మానవుడు కాకుండా, జంతువు కాకుండా నరసింహ అవతారంలో రావడము, ఆయుధాలు ఏవి ఉపయోగించకుండా తన యొక్క గోర్లతోనే నేలపైన కాకుండా, ఆకాశంలో కాకుండా తన యొక్క కాళ్ళపైన కూర్చోబెట్టి ఆ గడపపై, అంటే ఇంటికి లోపల కాకుండా బయట కాకుండా ఆ గడప దగ్గరకు వచ్చేసి ఆ హృదయాన్ని చీల్చి సంహరించడం జరుగుతూ ఉంటుంది. సో అలాగే మరొక రాక్షసుడు వృకాసురుడు అనేటువంటి రాక్షసుడు శివుడి గురించి ఘోరమైనటువంటి తపస్సులు చేస్తారు. ఈ బ్రహ్మ శివుడు ఎప్పుడు వరాలు ఇస్తూ ఉంటుంటారు. తర్వాత కలిగేటువంటి అనార్థాలన్నీ కూడా వాటి నుండి బయటపడేసేటువంటి వాడు ఆ విష్ణు భగవానుడు. సో ఇక్కడ కూడా శివుని గురించి తపస్సు చేస్తే ఎటువంటి తపస్సు చేస్తాడంటే తన శరీర అవయవాలను కోసి ఆ యజ్ఞంలో, ఆ మంటలో వేస్తుంటాడు. ఇక చివరికి ఎప్పటికీ ప్రత్యక్షం కాకపోతే చివరికి తన మెడ కోసుకోవడానికి ప్రయత్నం చేస్తుంటాడట. ఆ సమయంలో శివుడు వచ్చి, మరి ఏం కావాలి నాయనా, ఇంత ఘోరమైనటువంటి తపస్సు చేస్తున్నావు అని అడిగితే చెప్తాడు, ఏం లేదు, నేను చేసేటువంటి తపస్సు ఎందుకు చేశానంటే ఇతరులను నాశనం చేయడానికి. నేను ఎవరినెత్తిన చేయి పెడితే ఆయన అతడు ముక్కలు అనేకమైనటువంటి ముక్కలుగా విచ్ఛిన్నం కావాలి అని కోరుకుంటాడు. మరి ఏం చేస్తాడు? వచ్చాడు, ఇన్ని ఘోరమైన తపస్సు చేశాడు కదా తన గురించి, శివుడు తదాస్తు అంటాడు. ఇక వెంటనే ఆ దుర్మార్గుడు, మరి నువ్వు వరం అయితే ఇచ్చావు కదా, దాన్ని పరిశీలించాలి, నేనెత్తనే పెడతానని శివుడు వెంట పడుతుంటాడు. అప్పుడు శివుడు పరిగెడుతూ ఉంటుంటాడు, ఎందుకంటే తాను ఇచ్చిన మాట ఖచ్చితంగా నెరవేరుతుంది కదా. సో అప్పుడు ఇక పరిగెడుతూ ఉంటుంటే విష్ణువు చిన్న బాలులాగా ఎదురవుతాడు. ఎదురై వృకాసురుడితో అంటాడట, ఏంటి వృకాసుర అలా పరిగెడుతున్నావు అంటే, నేను శివుడు వరం కోరాను, ఇచ్చాడు, మరి పరీక్షిస్తా అంటే చూడకుండా, అంటే పరీక్షించకుండా వెళ్ళిపోతున్నాడు, పారిపోతున్నాడు శివుడు అంటే, శివుడు ఎక్కడికి పారిపోలే కానీ నువ్వు ముందు శుభ్రంగా నదిలోకి వెళ్ళి స్నానం చేసిరా, అప్పుడు శివుడు నీకు కలుస్తాడు అని అంటే, సరే అని మంచిగా శుభ్రంగా తలస్నానం అన్ని మంచిగా చేసిరా అంటే వెళ్ళి నదిలోకి వెళ్ళి స్నానం చేస్తూ నెత్తిమీద ఇట్లా పెట్టుకోగానే ముక్కలు అవుతారు. ఈ విధంగా వారు ఇతరుల యొక్క వినాశనం కోసమే ఈ మూర్ఖులు, తామస గుణ స్వభావాలు ఉన్నటువంటి వారు
తపస్సులు చేస్తూ ఉంటుంటారు అని చెప్తారు. సో ఇంకా చెప్తున్నారు, దాతవ్యమితి యద్దానం దీయతే నుపకారిణి దేశే కాలే చ పాత్రే చ తద్దానం సాత్వికం స్మృతం. ఇంకా చెప్తున్నారు, ప్రతిఫల వాంఛ లేకుండా సరైన సమయంలో సరైన ప్రదేశంలో యోగ్యుడైన వ్యక్తికి కర్తవ్య భావనతో ఇవ్వబడు దానము సాత్విక గుణానికి సంబంధించినదిగా చెప్పబడుతుంది అర్జున అని చెప్తున్నారు. మనము ఇచ్చేటువంటి దానంలో ఎటువంటి ప్రతిఫలాలను కోరుకోకుండా మంచి సమయంలోను మంచి ప్రదేశంలోను మనం ఇచ్చేటువంటి వాడు కూడా, దానం తీసుకునేటువంటి వాడు కూడా యోగ్యుడై ఉండాలి అని చెప్తారు. సో అలా యోగ్యుడైనటువంటి వ్యక్తికి మనం దానాన్ని కర్తవ్య భావనగా, మన యొక్క కర్తవ్యంగా భావించి ఇవ్వబడాలి అని చెప్తారు. అలా చేసినట్లయితే అటువంటి దానము ఆ సాత్విక గుణానికి సంబంధించినటువంటి దానము అని చెప్తారు. ఇంకా చెప్తున్నారు, యత్తు ప్రత్యుపకారార్థం ఫలముద్దిశ్య వా పునః దీయతే చ పరిక్లిష్టం తద్దానం రాజసం స్మృతం. ఇంకా చెప్తున్నారు, కానీ ఏదో ప్రతిఫలం కోరుతూ లేదా స్వంత కోరికలతో లేదా ఇష్టం లేకుండా చేసిన దానము ఏదైతే ఉందో అది రజోగుణ సంబంధమైనటువంటి దానంగా చెప్పబడుతుంది అని చెప్తున్నారు. ఇక్కడ ఈ దానం చేసేటప్పుడు కొన్నిసార్లు ఆ ఉన్నతమైనటువంటి లోకాలకు చేరుకోవాలి అని, ఒక్కొక్కసారి అతి కష్టంతోనూ, మరియు నేను ఎందుకు ఈ దానం చేస్తున్నానా, ఎవరైనా ఒకవేళ అడిగితే మొహమాటానికి కూడా దానం చేయడం జరుగుతూ ఉంటుంటే, అటు ఎందుకు ఈ దానం చేస్తున్నానా, ఇంత ఖర్చు ఎందుకు చేస్తుంటే నేను అనేటువంటి ఒక భావనతో కొంతమంది దానం చేస్తూ ఉంటుంటారట. అటువంటి దానం ఏదైతే ఉందో, ఆ ఇష్టం లేకుండా చేసేటువంటి దానం ఏదైతే ఉందో అది రజోగుణ సంబంధమైనదిగా చెప్పబడుతుంది అర్జున అంటూ చెప్తున్నారు. ఇంకా చెప్తున్నారు, అదేశ కాలే యద్దానం అపాత్రేభ్యచ్చ దీయతే అసత్కృతమవజ్ఞాతం తత్తామ సముదాహృతం. అనువు కాని చోట అకాలంలో అపాత్రుడికి అగౌరవంగా అవమానకరంగా ఇచ్చే దానము తమోగుణానికి సంబంధించినదిగా చెప్పబడుతుంది అర్జున అంటూ చెప్తున్నారు. సో ఇక్కడ సరైనటువంటి, అంటే అనువు కాని చోట, అలాగే సరైనటువంటి సమయం కానటువంటిది, అలాగే సరైనటువంటి వాడు కానిది, ఆ దానానికి అర్హుడు కానటువంటి వానికి అగౌరవంగా అవమానకరంగా ఇచ్చేటువంటి దానం ఏదైతే ఉందో అది తమోగుణానికి సంబంధించినదిగా చెప్పబడుతుంది అర్జున అంటూ చెప్తూ ఉన్నారు. సో ఇక్కడ హెల్ప్, ఐ నీడ్ మనీ ఫర్ వీట్ అంటున్నాడు. అంటే ఈ మత్తు పదార్థాలు తీసుకోవడానికి అతనికి దానం కావాలి, మనీ కావాలట. సో అట్లాంటి వాళ్ళకి దానాలు చేసినట్లయితే అది తమోగుణ సంబంధమైనటువంటి దానం అవుతుంది. అది దానం చేసిన వాడికి మంచి జరగకపోక ఇద్దరికి కూడా ఇబ్బందికరంగా ఉండేటువంటివి అని చెప్తారు. సో ఇంకా చెప్తున్నారు, ఓం తత్సదితి నిర్దేశో బ్రహ్మణ త్రివిధా స్మృతః బ్రహ్మణాస్తేన వేదాచ్చ యజ్ఞాచ్చ విహితా పురా. సృష్టి ప్రారంభము నుండి ఓం తత్ సత్ అనే 3 పదాలు పరబ్రహ్మమును సూచించడానికి వాడబడ్డాయి అని, భగవంతుని సంతృప్తి కోసం వేద పఠనము మరియు యజ్ఞాలు చేయునప్పుడు ఆ బ్రాహ్మణులు ఈ 3 పదాలను ఉపయోగించేవారు అంటూ భగవంతుడు చెప్తున్నారు. అంటే ఇక్కడ సృష్టి ఆరంభము నుండే ఓం తత్ సత్ అనేటువంటి ఈ 3 పదాలు ఆ పరబ్రహ్మాన్ని, అంటే పరతత్వము, ఆ భగవంతుడిని సూచించడానికి వాడబడినవి అని చెప్తున్నారు. ఓం అంటే ఆ పరమ పురుషుడికి సూచనగా ఉండేటువంటిది, తత్ అంటే అది, అలాగే సత్ అంటే శాశ్వతము అయినటువంటిది అనేటువంటి అర్థాలు వస్తున్నాయి. సో ఇటువంటి ఈ 3 పదాలని
ఆ భగవంతుని సంతృప్తి చెందించడానికి, అలాగే వేద పఠనం చేసేటప్పుడు, అలాగే యజ్ఞాలు చేయనప్పుడు బ్రాహ్మణులు ఈ 3 పదాలను వాడేవారు అని చెప్తూ ఉంటుంటారు. సో సాధారణంగా భగవంతుణ్ణి మనము పిలిచేటప్పుడు ఓం నమో భగవతే వాసుదేవాయ, ఓం నమో నారాయణాయ అనుకుంటూ ఆ భగవంతుని పేరుకు ముందు ఆ పరమ పురుషుడి యొక్క, ఆ భగవంతుడు, ఆ దేవాది దేవుడిని యొక్క సూచనగా ఈ ఓం అనేటువంటి పదాన్ని ఉపయోగించడం జరుగుతూ ఉంటుంది. తత్ అంటే అది ఇచ్చేటువంటి దానం, అలాగే సత్ అంటే శాశ్వతమైనటువంటిది. సో ఇంకా చెప్తున్నారు ఆయన, తస్మాదో మిత్యుదాహృత్య యజ్ఞదాన తపక్రియాః ప్రవర్తంతే విధానోక్తాః సతతం బ్రహ్మవాదినాం. కాబట్టి యజ్ఞములు చేయటంలో, దానము ఇవ్వడంలో, తపస్సులు ఆచరించడంలో, వేద విధులు, వైదిక ఉపదేశాలను అనుసరిస్తూ ఎల్లప్పుడూ ఓంకారమును ప్రారంభిస్తారు అంటూ ఓంను ఎప్పుడు కూడా మనము ఉచ్చరించేటువంటి విషయాలను గురించి తెలియచేస్తున్నారు. అలాగే ఇంకా చెప్తున్నారు, ప్రతిఫలములను ఆశించని వారు, ఈ భౌతిక బంధనముల నుండి విముక్తి పొందడానికి ప్రయత్నించేవారు తపస్సు, యజ్ఞము మరియు దానం చేసేటప్పుడు తత్ అనే పదాన్ని ఉచ్చరిస్తారు. ఆ ఇచ్చేటువంటిది అది అని ఇచ్చేటువంటి దానిని ఇక్కడ సూచించేటువంటిదిగా, ఆ ప్రతిఫలాలను కోరుకోకుండా ఆ భౌతిక బంధనాల నుండి విముక్తి పొందడానికి ఎవరైతే ప్రయత్నం చేస్తూ ఉన్నారో అటువంటి వారు ఆ తపస్సు, యజ్ఞము, దానము ఇవి చేసేటప్పుడు తత్ అనేటువంటి పదాన్ని ఉచ్చరిస్తారు అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, సద్భావే సాధుభావే చ సదిత్యే తత్ప్రయుజ్యతే ప్రశస్తే కర్మని తథా సచ్చబ్ద పార్థయుజ్యతే. సత్ అన్న పదానికి అర్థము సనాతనమైనది, అస్తిత్వము మరియు మంగళప్రదమైనది అని. ఓ అర్జున, అది శుభప్రదమైన కార్యములను సూచించడానికి కూడా వాడబడుతుంది అంటూ ఆ సత్ అనేటువంటి పదాన్ని ఎప్పుడు వాడతారు, ఎందుకు ఉపయోగిస్తాము అనేటువంటి విషయాన్ని ఆయన ఇక్కడ తెలియచేస్తూ ఉన్నారు. అలాగే ఇంకా చెప్తున్నారు, యజ్ఞే తాపసి దానే చ స్థితి సదిత శోచ్యతే కర్మ చైవ తదర్థీయం సదిత్యేవాభిధీయతే. యజ్ఞము, తపస్సు మరియు దానములు ఆచరించడంలో నిమగ్నమవ్వటాన్ని కూడా ఈ సత్ అన్న పదంను వివరిస్తుంది అని తెలియచేస్తున్నారు. కావున ఈ ప్రయోజనంతో ఉన్న ఏ పని అయినా సత్ అనబడుతుంది అని చెప్తున్నారు. అంటే యజ్ఞము, తపస్సు, దానము వేదాలలో సూచించబడినటువంటి వాటిని ఆచరించేటప్పుడు ఈ సత్ అనే పదం ద్వారా వివరిస్తారు అని చెప్తున్నారు. ఏదైతే అంటే శాశ్వతమైనది, ఆ భగవంతుని తత్వాన్ని ఎరిగి ఉన్నటువంటి ఏ పని చేసినా అది సత్ అనబడుతుంది అని చెప్తున్నారు. అంటే అది సనాతనమైనటువంటిది, శాశ్వతమైనది అని తెలియచేస్తుంది అని చెప్తున్నారు. సో ఇంకా ఈ అధ్యాయం యొక్క చివరి శ్లోకంలో ఈ విధంగా చెప్తున్నారు, అశ్రద్ధయా హుతం దత్తం తపస్తప్తం కృతం చయత్ అసదిత్యుచ్యతే పార్థ నచ తత్ప్రేత్యనో ఇహ. ఓ పార్థ, భగవంతునిపై విశ్వాసము లేకుండా చేయు యజ్ఞము, దానము లేదా తపస్సు వంటిది ఏదైనా అశాశ్వతము, ఇది అసత్ అని పిలువబడుతుంది, ఇది ఈ జన్మలో లేదా మరు జన్మలో పనికిరానిదిగా ఉంటుంది అర్జున అంటూ తెలియచేస్తున్నారు. సో అంటే ఏదైతే మనం చేస్తూ ఉంటామో అది ఆ భగవంతునిపై శ్రద్ధ, విశ్వాసాలు లేకుండా చేసేటువంటిది. ఆ భగవంతునిపై విశ్వాసం లేకుండా చేసేటువంటి యజ్ఞము కానీ, దానం కానీ, తపస్సు వంటిది ఏదైనా కూడా అది అశాశ్వతము అయినది అని చెప్తున్నారు. సో ఇది అసత్ అంటే శాశ్వతం కానటువంటిదిగా పిలువబడుతుంది. సో మరి అటువంటి ఆ శ్రద్ధ, విశ్వాసాలు లేకుండా చేసేటువంటి పని ఏదైనా ఈ జన్మలో కానీ లేదా మరు జన్మలో కానీ అది ఎటువంటి ఉపయోగం లేకుండా
ఉంటుంది అర్జున అంటూ తెలియచేస్తున్నారు. హరే కృష్ణ అండి అందరికి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే.